ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชน คนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสรู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงในบ้าน มาเถิงบนเฮือน มาเถิงห้องนอน มาเถิงในมุ้ง มาเถิงในครัวเฮือน มาเถิงในรถ มาเถิงทุกตี้ ตี้ท่านตังหลายได้เปิดวิทยุรับฟังจากสถานีวิทยุพระพุทธศาสนาของวัดฝายหิน กู้ตี้ได้ออกพร้อมกั๋น เปื้อปลุกป่าวธรรมะฮึกฟื้นขึ้นมา ท่านหลวงพ่อพุทธทาสได้กล่าวไว้ว่า ถ้าธรรมะไม่มา โลกาจะวินาศ ถ้าธรรมะมา โลกาจะสันติภาพ เลือกเอาอันใด เลือกเอาอย่างใดอย่างนึ่ง เลือกเอาธรรมะกลับมา โลกาจะสันติภาพดีกว่า เพราะว่าเฮาตุ๊กใจ๋ตึงวันตึงวันนี้ ตุ๊กใจ๋เพราะเหตุคนบ่มีธรรมะ เอาเปรียบคนล้ำไป ก๊าขายก๋ำไรเกินควร เล่นจู๊สู่เมียกั๋น เบียดเบียนจีวิตกั๋น ไล่ฆ่าไล่แก๋งกั๋น แม้แต่สุจริตชนก็บ่เว้นบ่ไว้ ครูสอนนักเรียนอยู่ดีๆ ครูป้อจายก็บ่ว่า ครูแม่ญิงตั๋วน้อยๆ กั๋นต่างหาก คนบ่ฮ้อยกี่คน บุกเปิ้นตี๋เปิ้นจ๋นบ่ฮู้เนื้อฮู้ตั๋วเต้าฮอดบ่าเดี่ยว ทั้งๆ ตี้ครูบ่มีโต้ษบ่มีต๋าสักอย่าง ก็เบียดเบียนกั๋นได้ เกิดจากธรรมะบ่มา แถมน้อยจะฮ้ายเหลือนี้ ใผใค่ฆ่ากั๋นก็ฆ่า ใผใค่แก๋งกั๋นก็แก๋ง ใผใค่ลัก ใผก็ลัก ใผใค่เล่นจู๊ผัวใผเมียใผก็จะเล่น โกหกพกลมสารพัดอย่าง ป้อก๊านายขาย มีเล่ห์มีเหลี่ยมกว่ากั๋น ละบ่าลาจะขายของตั๋วเก่าไปทับถมคนอื่น คนตี้ฉลาดต้องเลือกสินค้ายี่ห้อนั้นยี่ห้อนี้ ทำหื้อคนบ่ใค่มีศีลมีธรรมขยาดไปหมด อันใดเป๋นก๋านปลอมแป๋งไปเหียหมด แม้แต่พระสงฆ์พระเจ้าคนก็บ่ใค่ไว้ใจ๋ เพราะว่ามีคนบ่ดีเป๋นตั๋วอย่าง คนไร้ศีลไร้ธรรมเป๋นตั๋วอย่าง มาอยู่ร่วมกับพระสงฆ์พระเจ้า ว่าตุ๊เจ้าโขดพ่อง ตุ๊เจ้าขี้โลภพ่อง ตุ๊เจ้าหลงงมงายพ่อง ไปจุไปสุย เพราะว่าเป๋นพระเป๋นเจ้าไปโดนใส่คนหลงงมงาย ระวังเน่อพระสงฆ์พระเจ้า ตี้ต๋ำบลแม่ก๊า อำเภอสันป่าตองโดนแล้ว มีป้อออกไปจุตุ๊เจ้า ว่าจะเอาเงินมาสมทบทุนก๋านก่อสร้างตี้วัด 3 ล้านบาท แต่ว่าขอหื้อเอาเงินของพระคุณเจ้านั้นไปเข้าบัญชีเหียก่อน แล้วจะส่งเงินเข้าทางธนนัตมาเข้าบัญชีเล่มนี้ ตุ๊เจ้าหลงเจื้อ เอาเงินแสนกว่าบาทไปเข้าบัญชี โดยตี้ตุ๊เจ้าเป๋นผู้บ่ได้ฝาก คนตี้มาจุเป๋นคนเอาไปฝาก ปรากฏว่าเอาเงินเชิดไปหายแซ็บ เงินเข้าบัญชี 43 ล้านป๋าย บ่ได้ขึ้นมาสักกำ ได้ยินวิทยุเปิ้นลง หนังสือพิมพ์เปิ้นลง กาว่าอาจจะคลาดเคลื่อนไปพ่องก็ได้ เพราะว่าข่าวก็คือข่าวนั่นเอง แต๊พ่องบ่แต๊พ่อง แต่ไหนๆ ก็โดนไปแล้ว ว่าเป๋นตั๋วเป๋นต๋น ตุ๊เจ้าจื้ออะหยัง วัดอะหยัง อยู่ในอำเภอสันป่าตอง ตำบลแม่ก๊า โดนไปแล้ว เพราะคนบ่ดีอยู่กับบ้านเฮาเมืองเฮา เฮาเดือดร้อน เพราะคนชั่ว เพราะคนขาดศีลขาดธรรม เพราะฉะนั้นขอเจิญธรรมะขึ้นมา โลกาจะได้อยู่อย่างสันติภาพ ถ้าธรรมะบ่มา โลกาจะวินาศ ป้อออกแม่ออก ปี้ป้าน้าอา ศรัทธานักศีลนักบุญตังหลาย เฮาเอาธรรมะมาใส่ใจ๋นักๆ แล้วมันจะดีขึ้น คือเป๋นคนโสวัจจสตา หมายความว่าเป๋นคนว่าง่ายสอนง่าย เปิ้นขอความร่วมมืออันใดก็ความร่วมมือตวยเปิ้น เป๋นผู้ประกอบคุณธรรม เรียกว่าโสวัจจสตา ความเป๋นคนว่าง่ายสอนง่าย ทั้งพระภิกษุและสามเณร ทั้งคฤหัสถ์ ป้อออกแม่ออกตี้เป๋นแฟนรายก๋าน เป๋นตี้น่ายินดี เพราะเฮาคนได้คนมีศีลมีธรรมอยู่กับเฮา บ่ฮู้จักกั๋น บ่หันหน้าผากแดนต๋ากั๋น แต่มีความเจื้อความศรัทธา เรียกว่าปฏิบัติอย่างยิ่งเลย ยังบ่ปอป้อออกแม่ออก ยืนตรง ฮ้องเพลงสรรเสริญพระบารมี ของพระบาทสมเด็จพระเจ้าอยู่หัว และคนทั่วประเทศ ตี้ว่าง่ายสอนง่าย โสวัจจสตา ปากั๋นทำหื้อพระเจ้าแผ่นดิน ถ้าเป๋นอย่างอี้หมดทั้งประเทศ ธรรมาโลกาจะเจริญรุ่งเรือง โลกาจะบ่วินาศ เพราะอู้กั๋นแล้วบ่ได้ปฏิบัติต๋ามนั้น ธรรมะจึงบ่มา โลกาจะวินาศ ฟังไปเต๊อะ ป้อออกแม่ออกธรรมะ คนตี้ทำอะหยังบ่สำเร็จ จะก๊าจะขาย จะทำไฮ่ทำสวน จะศึกษาเล่าเรียน จะเป๋นหัวหน้าคนบ่สำเร็จ เกิดมีอุปสรรคน้อยเดียว ก็ละไปเหียแล้ว เพราะเหตุว่ามีสิ่งรบกวน ตี้เฮาฮ้องกั๋นว่ามีนิวรณ์ห้า เป๋นธรรมเครื่องกั้นจิต บ่หื้อบรรลุความดี ได้เสนอไปแล้วสามข้อ นึ่ง คนตี้มีกามฉันท์ นั้นก็คือบุคคลกามฉันทะ พอใจ๋ในอารมณ์ตี้ชอบใจ๋ มีรูปเป๋นต้นเรียกว่ากามฉันท์ เป๋นนักเฮียนเฮียนบ่จบ พอใจ๋ในคบเปื้อนคบฝูง ไปแอ่วไปแหวง เถิงเวลาไปโฮงเฮียนบ่ไป พอใจ๋ในก๋านติดยาเสพติดต่างๆ พอใจ๋ในก๋านกิ๋นเหล้าเมายา พอใจ๋ในก๋านแสวงหาเพศตรงกั๋นข้าม เฮียนปอจะจบยังปี๋เดียว ปอปี๋ 3 แล้วยังปี๋ 4 แถมปี๋เดียว บ่จบสักกำ เมาเอากั๋นเหีย ป้อจายเมาแม่ญิง แม่ญิงเมาป้อจาย เรียกว่ากามฉันทะ มีรูปเป๋นต้น เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ ตวยมาแถม สอง คิดจะปองร้ายคนอื่นตลอดเวลา ตั้ง 20-30 ปี๋แล้วก็ยังจะปองร้ายจองล้างจองผลาญกั๋นอยู่ ก็บ่สามารถทำหื้อหยังสำเร็จได้ ก๊าขายแข่งกั๋น จะเอาดีอยู่คนเดียว เลยไปปองร้ายคนอื่น ทำร้ายคนอื่น ไปติดคอกติดตาราง กว่าจะฟื้นตั๋วขึ้นมาเป๋นเรื่องตี้ยาก ปองร้ายผู้อื่น จิตตี้หดหู่ ใค่เยียะก็เยียะ ใค่ทำก็ทำ บ่ใค่เยียะก็บ่เยียะ บ่ใค่ทำก็บ่ทำ อันนี้ว่าถีนมิทธะ มิทธะเข้าครอบงำ ถอถุง สระอี นอหนู มอม้า สระอิ ตอเต่า ถีน ทอธง ถีนมิทธะเข้าครอบงำ ข้อตี้ ข้อสามข้อนี้ได้อธิบายไปแล้ว หื้อปี้น้องตังหลายได้ฟังแล้ว อย่าไปหื้อธรรมตึงหมดนี่ครอบงำจิตใจ๋ แล้วข้อตี้สี่ว่า จิตฟุ้งซ่าน จิตรำคาญ จิตแตก จิตฟุ้ง จิตบ่อยู่กับเนื้อกับตั๋ว เรียกอุทธัจจะกุกกุจจะ อ สระอุ อุทธัจจะ ท ธง สระอุ จ จาน ก สระอุ ก ไก่ สระอุ กุกกุจจะ ก ไก่ สระอุ และจ จานสองตั๋ว อุทธัจจะกุกกุจจะ แปลว่าความลังเลไม่ตกลงได้ ทำอะหยังจดจดจ่อจ่อ ก่ำลังทำอยู่หั้น ก่ำลังจะงอกเงยมาหั้น ละไปเหีย ไปเปียอันอื่นเหีย อยู่กับลูกกับเมียดีๆ ก่ำลังจะดีขึ้นมา คนอื่นมาจอบเอาไปเหีย ไปเล่นเมียเปิ้นเหีย ไปเล่นผัวเปิ้นเหีย ครอบครัวก็เลยแตกระแหงแบนแบ้ อันนี้เรียกว่าอุทธัจจะกุกกุจจะ หมายความว่าทำอันใดบ่สำเร็จ ปอจะสำเร็จแล้วไปเปียอันอื่นแถม ก้าของอยู่หั้นดีๆ ย้างไปเป๋นเจ้าไฮ่เจ้าสวน เป๋นเจ้าไฮ่เจ้าสวน นานได้ใจ๊เงิน ปี๋ไหนออกเตื้อง ไปเป๋นป้อก๊านายขาย ยุบยับลงหมด อันนี้เปิ้นฮ้องว่า จิตฟุ้งซ่าน จิตรำคาญ จิตแตก จิตฟุ้ง จิตบ่อยู่กับเนื้อกับตั๋ว พยายามหาวิธีโดยธรรมะ มีความอดทนอดกลั้น พระสงฆ์พระเจ้ามีความฮู้ อยู่ได้บ่เมิน สึกหาลาเพศไปเหีย จะได้หน้าตี้จะจ้วยกั๋นสืบต่ออายุพระพุทธศาสนา เพราะจิตฟุ้งซ่าน จิตบ่อยู่กับเนื้อกับตั๋ว จิตแตก ใจ๋แตก เฮียนปอจะจบแล้ว ไปโดนใส่อย่างอื่น แตกฟุ้งไปอะ ฟุ้งซ่านและรำคาญ ใจ๋แตก ใจ๋ปึ้ง ทำอันใดบ่สำเร็จสักกำ เมา มัวเมาไป ใจ๋แตก ใจ๋ฟุ้ง อันนี้มีธรรมะเป๋นข้อห้าม หื้อมีความอดทนอดกลั้นเอาไว้ ทำอันใดบ่สำเร็จ ตุ๊เจ้าบางต๋นออกอากาศ ศรัทธาก่ำลังจะม่วนใจ๋ ย้างไปเหีย เพราะเหตุว่าบ่ได้สตางค์ บ่มีใผจ้าง ออกฟรี สู้ไปเตศน์ตี้อื่นบ่ได้ ได้สตางค์ตวย จิตฟุ้งซ่าน บ่นึกว่าจะมีเมตต๋าธรรมออกเผยแผ่ศีลธรรมกรรมฐานหื้อจาวบ้านจาวจอง บ่ได้กึ๊ดไปอย่างนั้น อันใดบ่ได้เงินได้ทองบ่เอา อันใดได้เงินได้ทองเอา เปิ้นนิมนต์ไปประชุมเปื้อปรึกษาหารือกิจก๋านคณะสงฆ์ ใจ๊ตั๋วแทนไปเหีย ตั๋วบ่ไป เพราะบ่ได้เงิน จิตใจ๋ฟุ้งซ่านและรำคาญ ไปตี้ได้เงินปู๊น อันตี้ฟรีๆ นั้นบ่ไป บ่ว่าจาวบ้าน บ่ว่าจาวเมือง ไปประชุมบ่สำเร็จสักเตื้อ เพราะจิตคนฟุ้งซ่าน กิ๋นเหล้าแล้วไปประชุม บ่ฮู้เรื่อง บ่ฮู้ราว บ่จ๋ำสักอย่าง เปิ้นบอกว่าข้อนี้เป๋นจาใดพ่อง เปิ้นไปประชาพิจารณ์ ประชาพิจารณ์ หื้อจาวบ้านจาวจองร่วมกั๋นพิจารณ์เอา พิจารณา ขัดแย้งลูกเดียว เปิ้นจะเอาหยังมาหื้อ ขัดแย้งลูกเดียว แล้วผลตี้ประโยชน์ตี้ได้ก็บ่มีแล้ว บ่ได้สักอย่าง เพราะคนมันจิตแตกจิตฟุ้ง ใจ๋แตกใจ๋ฟุ้ง หันคนใดเป๋นคนบ่มีศีลบ่มีธรรมไปเหียหมด ข้อนี้สำคัญนักแก่เน่อ ฝากฝังปี้น้องห้องหิ่งตังหลายตี้สนใจ๋ในธรรม มีวิธีตี้จะกั้นมันได้นั้นก็คือ พิจารณาหื้อมีเหตุมีผลเหียก่อน บ่หื้อจิตแตกจิตฟุ้ง ผัวเมียบางคู่อยู่กับกั๋นปอจะเจริญรุ่งเรือง จิตแตกใจ๋แตก เลยบ่สำเร็จสักกำ เป๋นนักเรียนเฮียนหนังสือ ป้อแม่ส่งเสียมาเงินขึ้นเสี้ยงขึ้นจ๊าดนักแล้ว ปอเข้ามัชฌิมะแล้ว เข้าส่วนก๋างแล้ว จะจบอย่างนั้นแล้ว ใจ๋ลังเล ใจ๋แตกใจ๋ฟุ้ง อุทธัจจะกุกกุจจะ ใจ๋แตกใจ๋ฟุ้งไปเหีย บ่ตั้งอกตั้งใจ๋ดี บัดใจ๋บ่เข้าหาธรรมะ เข้าไปหาตี้อื่น ก็เลยทำหื้องานบ่สำเร็จ อันนี้เป๋นคุณธรรมตี้อยู่ในหลักของพระพุทธศาสนา พอใจ๋รักใคร่ในอารมณ์ตี้ชอบใจ๋ เรียกว่ากามฉันท์ ปองร้ายผู้อื่นเรียกว่าพยาบาท จิตหดจิตหู่เคิบครึ้มเรียกถีนมิทธะ จิตฟุ้งซ่านและรำคาญเรียกอุทธัจจะกุกกุจจะ วันนี้จะหื้อมันจบเสีย วันเนี้ย ข้อตี้ห้าเรียกว่าลังเล ไม่ตกลงได้ เรียกวิจิกิจฉา อันนี้เป๋นข้อตี้ห้า สงสัยยังลังเลอยู่ กึ๊ดนักไปอยู่ บ่สำเร็จง่ายๆ ในตางพระพุทธศาสนา ก็มีตั๋วอย่างหื้อหันแล้ว พระโมคคัลลานะกับสารีบุตร จวนบริวารไปบวชกับพระพุทธเจ้า บริวารได้สำเร็จเป๋นพระอรหันต์หมด พระสารีบุตรกับโมคคัลลานะนั้นยังบ่สำเร็จเป๋นพระอรหันต์เตื้อ เพราะลังเลไม่ตกลงง่ายๆ เพราะตั๋วเองมีสติปัญญานัก โมคคัลลานะนี่ได้ 7 วัน ได้ 8 วัน เถิงสำเร็จเป๋นพระอรหันต์ พระสารีบุตรมีปัญญานัก ลังเลว่าเป๋นกำสอนตี้แต๊กาบ่แต๊กา ได้ 15 วันเถิงสำเร็จเป๋นพระอรหันต์ ไปสำเร็จเพราะว่าอาทิตตปริยา อัคคิเวสนโคต พราหมณ์จื้อว่าอาทิตตอัคคิเวสนโคต เข้าไปหาพระพุทธเจ้าตี้เขาคิชฌกูฏ อันมีตี้ใก้ๆ เมือง อันมีตี้จิ่มใก้เมืองราชคฤห์ อยู่บนดอยเขาคิชฌกูฏ ถ้ำนี้เป๋นถ้ำตี้พระพุทธเจ้าประทับอยู่ พราหมณ์คนนี้เข้าไปหาพระพุทธเจ้าว่า พระพุทธเจ้าตรัสรู้เป๋นพระอรหันต์ มันบ่เจื้อ ป้อแม่มีบุญคุณก็บ่เจื้อ ดินน้ำไฟลมมีคุณ ตั๋วเองก็บ่เจื้อ อาทิตตอัคคิเวสนโคต ไปหาพระพุทธเจ้า พระพุทธเจ้าก็ว่า โอ้ พราหมณ์เหย อันว่าบ่เจื้อนะเป๋นไปบ่ได้ มันต้องเจื้ออย่างใดอย่างนึ่งคนเฮา มันว่ามันบ่เจื้อสักหมด บ่เจื้อสักอย่าง พระพุทธเจ้าก็บอกว่าต้องเจื้อ เจื้ออย่างใดอย่างนึ่ง เจื้อ เอาเข้าเข้า พราหมณ์คนนั้นบอกว่า เจื้ออะหยังอ้อ ก็เจื้อในความบ่เจื้อของต้านนะกะ เจื้อแต๊เจื้อว่า บ่เจื้อ บ่เจื้อ อันเนี้ยคือความเจื้อในความบ่เจื้อเนี่ย พราหมณ์คนนั้นจึงได้สำเร็จ พร้อมกั๋นนั้น พระสารีบุตรก็ได้เป๋นพระอรหันต์เวลานั้น เพราะว่ามีปัญญานักล้ำไป ลังเลไม่ตกลงได้ เรียกว่าวิจิกิจฉา ทีฆนัคคะอัคคิเวสนโคต ตี้ถ้ำสุกรขาตา เขาคิชฌกูฏ เมืองราชคหนคร คนทำอะหยังมัวลังเลอยู่ บ่สำเร็จผล แม่นกาบ่แม่นกา บ่สำเร็จผล ต้องไปหื้อเถิงจุดหมายปลายตาง อย่างตี้ตุ๊ลุงนำมาเสนอว่ากบสองตั๋ว อยู่คนละจังหวัด ตั๋วนี้ก็ใค่หันปู๊น ตั๋วปู๊นก็ใค่หันนี้ ตี้ยกตั๋วอย่างว่ากบโตเกียวกับกบโอซาก้า กบสองตั๋วนั้นขึ้นอยู่บนดอย ปะปะกั๋นบนดอย ต่างก็อธิบายหื้อกั๋น ว่าโตเกียวนั้นบ่มีหยัง โอซาก้าก็บ่มีหยัง ไปตึกบนดอย สงสัยละ ลังเล ไม่ตกลงได้ เรียกว่าวิจิกิจฉาเกิดขึ้นแล้ว เลยสองตั๋วปากั๋นลุกยืนขึ้น เอาตี๋นตะกั๋นไว้ กบโอซาก้าก็ว่าโตเกียวเหมือนโอซาก้า กบโตเกียวก็ว่าโอซาก้าเหมือนโตเกียว เลยบ่ไปสักกำ ปิ๊กบ้านใผบ้านมัน ในตี้สุดกบสองตั๋วบ่ได้หันเปิ้นเมืองเปิ้นสักกำ บ่สำเร็จสักกำ เพราะความลังเล เพราะอะหยัง เพราะต๋ากบนี้มันบ่ใจ้มีตังหน้าอย่างต๋าคน มันมีตังง่อนปู๊น เวลามันลุกยืนขึ้นนี่ มันหันเมืองตั๋วเก่า บ่หันเมืองเปิ้นสักกำ หันเมืองตั๋วเก่า ว่าโอซาก้าก็เหมือนโตเกียว โตเกียวก็เหมือนโอซาก้า คนกึ๊ดนัก โบราณเปิ้นว่า บ่าวกึ๊ดนักเป๋นบ่าวเฒ่า สาวกึ๊ดนักก็เป๋นสาวเฒ่า บ่ได้ผัวสักเตื้อ ผัวตุ๊กข์ผัวยาก ผัวได้ผัวขี้เหล้าขี้ยา ผัวได้ผัวนักเลง เล่นไพ่เล่นก๋านพนัน นี่มาตุ๊กอกตุ๊กใจ๋ เฮามาเป๋นธรรมพันธุ์ มาถันเป๋นเจื๊อ ลูกเต้าก็อย่าติดเจื๊อป้อ อยู่ไปอย่างอั้นก้มเฒ่าจะต๋าย เลยเป๋นสาวเฒ่าไปเหีย ป้อจายก็จะเอาเมีย ก็กั๋วเมียขี้จ่มขี้แซ่น กิ๋นง่ายจ่ายโอย ผัวไปใจ๋ง่าย เอาได้บ่กี่เดือนกี่ปี๋ จะไปเป๋นจู๊เป๋นเจิงกับป้อจายอื่น แล้วก็กิ๋นง่ายจ่ายโอย เป๋นคนขี้คร้าน เนี่ย อะหยังบ่สำเร็จสักเตื้อ จะซักผ้าก็แจ้ผ้าไว้ 2-3 วัน จะล้างถ้วยก็เอาถ้วยแจ้ไว้ ผัวไปโดนแต่แม่ญิงอย่างอี้ ขี้คร้านเอามาทำพันธุ์ ลูกก็จะเกิดเป๋นอย่างอี้แหละเมาะ เลยบ่ได้เอา เลยเป๋นบ่าวเฒ่าไปเหีย ตุ๊เจ้ากึ๊ดนัก เอาไปเอามาก็เป๋นตุ๊ลุงอยู่วัดตะฮอดประเดี่ยว กึ๊ดนัก อันนี้คือความลังเล เนี่ย หยังบ่สำเร็จ จะเฮียนหนังสือก็บ่สำเร็จ จะก๊าขายลายล่องต้องบ้านเตียวเมืองก็บ่สำเร็จ เป๋นครูบาอาจ๋ารย์ก็บ่สำเร็จ สอนหนังสืออย่างหั้นอยู่ดี แต่เปิ้นจวนไปตี้อื่น ลาครูเหีย บ่สำเร็จอย่างสักอย่าง อันนี้ วันนี้ตุ๊ลุงได้นำเอานิวรณ์ห้ามาเสนอหื้อปี้น้องตังหลายได้หลายวันแล้ว วันนี้จบกั๋นเหียก่อน เอา ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนแล้วเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอยกมือสา ขอว่ามือไหว้เจ้าปี้นายน้องตี้เคารพทุกท่านครับ สาระธรรมกำเมืองครับ ปิ๊กมาปะกับเจ้าปี้นายน้องเฮาแล้วนะครับ อยู่อู้จ๋ากั๋นตี้นี่ด้วยเรื่องราวสาระตี้มีอยู่ในธรรมเมืองของเฮานะครับ วันนี้เฮามาอู้จ๋ากั๋นกับเรื่องของธรรมค่าวครับ ธรรมชาดก ซึ่งเป๋นธรรมเรื่องยาวนะครับเนาะ ก็ยังเอาเรื่องเกสนางาจ๊างครับ มาเล่าหื้อกั๋นฟังอยู่นะครับเนาะ ตะวานี้ได้เล่าเรื่องของเกสนางาจ๊างไปกั๋นแล้วนะครับเนาะ ก็ก่ำลังมาตัดตี้ว่าพญาจ๊างสุวรรณหัตถีครับ ประเดี๋ยวนี้ใค่ไปแอ่วเมืองคน อยู่ป่าหิมพานต์มาเมินละ ไอ้นั่นได้เป๋น 100 ปี๋แล้วลูกนะ อายุนะครับ อายุได้มาเป๋น 100 ปี๋แล้ว ประเดี๋ยวนี้ใค่ไปแอ่วเมืองคนพ่องนะ ก็เลยบอกหื้อกับหมู่จ๊างตังหลาย จะไปแอ่วเมืองคนว่าอั้นนะ จะไปกอยสักกำว่าคนเปิ้นอยู่เปิ้นกิ๋นกั๋นจะได้ปะล้ำปะเหลืออี้นะ ก็อันจ๊างงาไฟ ก็เลยบอกหื้อกะนะ คือจ๊างงาไฟนี่เป๋นจ๊างตี้มันมีหลายตั๋วนะครับเนาะ แต่ว่า มีอยู่ตั๋วนึ่งตี้เป๋นตั๋วตี้อันจ๊างเผือกตั๋วเนี้ยนะครับเนาะ นับหน้าถือต๋าลอนะ ตานจ๊างงาไฟก็เลยบอกว่า ถ้าจะไปเมืองคนนะ ขอหื้อเอาลูกน้องป้องป๋ายไปตวยสักปันนะ เอาไปสักปันก็ปอละ คืออันหมู่จ๊างตั๋วเนี้ยนะครับ มีเป๋นสี่ห้าหมื่นปู้นนะ ตี้อยู่ในอันป่าหิมพานต์นี่นะ เอาไปสักปันก็ปอละว่าอั้นนะ ก็อันพญาจ๊างก็ฮับกำอันนั้นนะครับเนาะ แล้วเขาก็ถามว่า อันแล้วจะไปเมินก่อนี่หาอี้นะ จะไปเมิน ทีนี้จะว่าเมินหรือบ่เมินมอกใดเนี่ยนะ ก็อันพญาจ๊างก็บอกว่า เอาเต๊อะ ผ่อเอาวันนี้เป๋นหมาย จากวันนี้ถ้าไปอย่างจ๊าก็ อย่างโวย 10 วัน อย่างจ๊าเดือนนึ่งนะ ตี้จะไปนะ แล้วก็จะปิ๊กมาบ้านเฮาเนี่ยอี้นะ จะปิ๊กมาอยู่เอี้ยอี้นะ อ่ะ ทีนี้ก็อันล่ำลาหมู่จ๊างตังหลายก่ะ เฮาจะไปแล้วเน่ออี้นะ บอกหื้อกับหมู่จ๊าง ก็เอาหมู่ลูกน้องของตั๋วเก่าแถมปันตั๋วนะครับเนาะ เตียวตวยก้นลุ่มๆ แหละ ทีนี้จ๊างเผือกตั๋วเนี้ยนะครับ มันเป๋นจ๊างมีบุญ ทีนี้จ๊างมีบุญตั๋วนี้นะครับเนาะ ก็อันมีเตวบุตรเตวดามาปกปักฮักษาว่าอั้นนะ หมู่เตวบุตรเตวดาได้ 400 ต๋นนะ โอ้ นักเหมือนกั๋นเน่อ แต่นะ อันก็ปากั๋นมาฮักษาจ๊างเผือกตั๋วนี้นะครับเนาะ มากั๋นตวยตึงหมู่ตึงอัน ตึงหมู่ตึงจุมแหละนะครับเนาะ ก็ปากั๋นเข้าไปออกจาก เอาออกก่อนนะครับเนาะ ออกจากอันหิมพานต์ครับ ปอออกจากหิมพานต์ได้มาอยู่ 15 วันน่ะนะครับเนาะ เอาบ่ใจ้ย่อยๆ แล้วกั๋นนี่ครับนะ จ๊างเตียวแล้วนะนะครับเนาะ ก็อันมาพดใส่ตี้เมืองสาวัตถีเพกะนะครับเนาะ ก็อัน ปอมาพดใส่ตี้บ้านตี้เมืองเพแล้วเนี่ยนะ เอ๊ะ แต่เนาะ มาพดใส่ไก๋แต่ว่าแล้วนะ ประเด็นนี้นะ อี้นะ ก็เลยอันบอกหื้อกับหมู่ลูกน้องป้องป๋ายของตั๋วเก่าลอ เอาเต๊อะสูเขา ถ้าข้าอยู่ตี้นี่เน่ออี้นะ ถ้าเฮาปากั๋นเข้าบ้านเข้าจองลุ่มๆ อย่างอี้นะ อี้นะ ปะโธ่ บ่ได้อะอี้นะ อันหมู่คนตังหลายนี่ เขาก็จะปากั๋นเดือดฮ้อนกั๋นขนาดนักไก๋นะ ย้างกั๋นอยู่ตังนอกนี่เต๊อะแปะอี้นะ อันข้าจะเข้าไปตั๋วเดียว อันจะไปกอยบ่ได้ว่าเขาเนี่ยยังอะหยังยังได้กั๋นพ่องอี้นะ ถ้ากั๋นอยู่ต๋ำนี้เน่ออี้นะ ก็อันลูกน้องป้องป๋ายก็ปากั๋นเจื้อกั๋นนะครับเนาะ พญาจ๊างก็ไปตั๋วเดียวครับ เข้าไปในบ้านในเมืองก่ะ อันปาราณสีครับนะ ทีนี้ก็อัน บ่ใจ้ปารานะครับเนาะ สาวัตถีนะครับเนาะ อันเข้าไปตี้เมืองสาวัตถีครับ ก็บุบุญเข้าไปนะครับ แต่ว่าไปนี่ไปต๋อนเมื่อวันนั้นนะครับ แต่เนื่องจากว่ามีเตวบุตรเตวดามาปกปักฮักษา เวลาเตียวบุบุญกั๋นไปตี้ไหนนี่นะ ใผบ่หันว่าอั้นนะ คือเตวดาก็จะมาบังต๋าหมู่คนตังหลายเหีย อัน หมู่อันคนตังหลายก็บ่ได้หันละนะครับเนาะ โอ้ จ๊างนี่ไปกอยก่ะ โอ้ อันนี้คนขายครัวกั๋นตันนี่ลูนี่นะ ลงไปตังใต้ไปผ่อใส่อันนี้เปิ้นแป๋งอันนั้น อันนั้นเปิ้นกิ๋น อันนี้เปิ้นปลูกบ่าเต้าบ่าแตง อะหยังตังหลายเนี่ยนะครับเนาะ ไปแย้งกอยลูนะครับเนาะ ผ่อเปิ้นไปผ่อเปิ้นมา เปิ้นว่าพญาจ๊างเลียบลงไปตังใต้ ก็ไปปะใส่สวนแม่ไม้ อันแป๋งสวนไว้ฮิมฝั่งแม่น้ำคงคาว่าอั้นนะ ในตี้หั้นก็มีผักนานาหลายสิ่ง ตึงผักป้อมยิ่งอุดม ผักห่มแดงงามสะอาด อันแม่ไม้อยู่คนนึ่งครับนะ แม่ไม้คนนี้อันมีจื้อว่าสุรคันธานะครับ สุรคันธา อันเปิ้นปลูกผักขายว่าอั้นนะ อยู่คนเดียวครับนะ ก็ปลูกผักขายไปอั้นนะไอ้นะ แล้วก็บ้านก็อยู่ห่างเปิ้นเหียนะครับเนาะ อันปลูกผักไปเก็บไปขายไป อันพญาจ๊างมาแย้งกอยผักตังหลาย โห อะหยังมาเหมาะแต๊เหมาะว่า อันผักป้อมใบหอมมาปะใส่ผักหมนะครับเนาะ ผักหมแดงครับ โอ้ ผักหมนี่เฮาอยู่ในแพะในป่าบ่เกยปะสักเตื้อนะ ว่ามันเป๋นจาใดอี้นะ อี้นะ เอ๊ะ ผักนี่กิ๋นถ้าจะลำกั๋นนี่หาอี้นะ คือมันก็บ่ฮู้จักว่าเป๋นผักอะหยังนะ นะครับเนาะ อันพญาจ๊างก็เลยเอาอันงวงของตั๋วเก่าเนี่ยนะครับเนาะ จักเอาอันผักหมก่ะนะครับ ปอจักเอาผักหมยัดใส่ปากของตั๋วเก่าเคี้ยวนะครับเนาะ ลืนน้ำมันลงไปได้น้อยเดียวครับ โอ้ มากึ๊ดเติงหา ต๋ายละกั๋นนี่เฮานี่หาอี้นะ เฮาฮักษาศีลลูกอี้นะ คือพญาจ๊างเนี่ยนะครับ สุวรรณคีรี สุวรรณหัตถีนี่นะ อยู่ในป่าหิมพานต์นี่ฮักษาศีลห้าก่อนลูกนะครับเนาะ อัน สั่งสอนหมู่จ๊างตังหลายหื้อฮักษาศีลตวย ทีนี้ปอตั๋วเก่ามาเปียเอาผ้าห่มยัดใส่ปากนี่นะ โอ้ ต๋ายละ เฮาฮักษาศีลลูก แล้วเฮามาเปียเอาผ้าห่มตี้เปิ้นเอามาปูกไว้ใส่ปากของตั๋วเก่าเนี่ย เอ๊ะ อันนี้มันอทินนาทานลูกนี่อี้นะ ฮะ จ๊างยังฮู้ฮักษาเผียวศีลห้าปู้นนะครับเนาะ อัน ปอมันกึ๊ดใจ๋ได้อย่างอั้นแล้วเนี่ยนะครับ มันก็คายก่ะ คายผ้าห่มออกมาเหียลูกนะครับเนาะ เกี้ยวแล้วนะนะครับเนาะ เกี้ยวผ้าห่มแล้วนะ หมาบเหลือ ลืนไปหน้อยนึ่งละนะครับเนาะ ก็เลยคายเอาผ้าห่มออกมาละไว้หั้นกั๋นนะครับเนาะ เสร็จเรียบร้อยแล้ว ก็อันวายหน้าปิ๊กก่ะนะครับ ปิ๊กไป 7 วันก่อนนะนะครับเนาะ ตี้อันพญาจ๊างนี่นะ เข้ามาแอ่วต๋ามในอันเมืองสาวัตถีนี่นะ แอ่วเซาะผ่อไปเซาะผ่อมาเนี่ยนะครับเนาะ ปิ๊กไปก็ไปปะใส่หมู่จ๊างตวยกั๋นแหละนะครับ โอ้ ได้อู้ได้จ๋ากั๋นเสร็จเรียบร้อยแล้ว เอ้า หมู่เฮาตังหลายปากั๋นปิ๊กดีกว่าเฮ้ย อี้นะ ไปปิ๊กหิมพานต์ดีกว่า ได้ปะแล้ว หมู่คนมันเยียะหยังกั๋นพ่องนี่หา อี้นะ อันจ๊างปิ๊กเข้าป่าหิมพานต์ไป ทีนี้ก็ปิ๊กมาอู้เถิงอันหมู่คนตังหลายก่ะนะครับเนาะ หมู่คนตังหลายในเมืองสาวัตถีเนี่ยนะครับ โอ้ เซาะผ่อไปมาปะใส่ฮอยตี๋นจ๊าง โอ้ ฮอยตี๋นจ๊าง อันหยังมันใหญ่แต๊ใหญ่ว่านี่หา อี้นะ ปวดโธ่ โอ้ยนะ เฮาเป๋นจ๊างตี้หมู่เฮาบ่เกยปะ บ่เกยหันก่อนลูกนี่ อี้นะ อันเสียงล่ำเสียงลือว่าตี๋นจ๊างยักษ์ อี้นะ ก็จ๊างมันก็ตึงตั๋วใหญ่อยู่แล้วนะครับเนาะ แต่อันนี้มันฮอยตี๋นใหญ่แต๊ๆ นะ อี้นะ โอ้ จ๊างนี้ถ้าจะเป๋นจ๊างมงมังกะละลูกนี่ อี้นะ มันจะมีตี้ไหนกั๋นแต๊กั๋นนี่หา อี้นะ ฮอยตี๋นหยังมันใหญ่แต๊ใหญ่ว่า อี้นะ ก็อันปากั๋นอู้จ๋ากั๋น แล้วก็ข่าวอันเนี้ยนะครับเนาะ ก็ล่ำลือไปจ๋นปู้นก่ะ แผวอันในฮั้วในวังปู้นก่ะ ปอเข้าไปแผวในฮั้วในวังแล้ว เจ้าป้อพญาได้ยินข่าวว่า ปวดโธ่ ฮอยตี๋นจ๊าง 7 คืบป๋าย 7 นิ้ว ปวดโธ่ โอ้ แต่นะ 7 คืบอะนะครับ ปวดโธ่ ตั๋วมันจะมอกใดก็บ่ฮู้นะครับเนาะ จ๊างบ่ดายบ่ดายนี่ก็มอกสักคืบป๋ายเนี่ยนะครับเนาะ อันนี้ก็ว่าใหญ่เสี้ยงยังแล้วนะนะครับเนาะ ตั๋วจ๊างนี่นะ อันนี้ได้ 7 คืบ ปวดโธ่ โอ้ แต่ เป๋นตี้ใค่ปะเหง้านี่ แต่อันนี้นะ อัน ก็เจ้าป้อพญาปอฮู้ข่าวว่าอัน จาวบ้านจาวเมืองไปปะฮอยตี๋นจ๊างอย่างอั้นนะ ก็เลยบอกหื้อหมู่จาวบ้านจาวเมืองตังหลายก็ไปสู่เขาตังหลาย ไปเซาะตวยหามัน แล้วมันมีตี้ไหนตังใดนะ ได้มันมาแล้วก็เอาเข้ามาในฮั้วในวังนี่เน่อ อี้นะ โอ้ อันนี้มันเป๋นจ๊างดีลูกนี่ อี้นะ อัน ก็บอกหื้อไป หมู่จาวบ้านจาวเมืองหลายก็เลยปากั๋นไปเซาะหานะครับเนาะ นะ ทีนี้ก็อันมาอู้เถิงอันแม่ม่ายนั่นก่ะนะครับเนาะ สุรคันธานั่นนะนะครับเนาะ แม่ม่ายอันตี้ปลูกผักไว้หั้นน่ะนะครับ อันผักโหมนะครับ ผักป้อมใบหอมปลูกละไว้หั้นน่ะนะครับ ตั๋วเก่าก็เก็บไปขายในเวียงนะครับเนาะ เอามาเลี้ยงตั๋วเก่าไป ทีนี้ก็อัน เจ๊าวันนั้นน่ะนะครับเนาะ แม่ม่ายเตียวไปเก็บผักว่าจะเอาไปขาย ก็ซ้ำมาปะใส่ผักของตั๋วเก่าก่ะนะครับเนาะ โอ้ อันหยังมาจักกิ๋นผักของเฮานี่หา อี้นะ ปวดโธ่ อันหยังฮอยตี๋น ฮอยตี๋นหยังมาฮอยตี๋นแต๊ ฮอยตี๋นว่า ปะใส่ฮอยตี๋นจ๊างครับ โอ้ อันนี้มันจ๊างยักษ์ลูกนี่นะ เอา ฮอยตี๋นแต๊ ฮอยตี๋นว่าแต๊หา อี้นะ อัน ปอมันปะใส่อั้นแล้ว แล้วก็มาหันใส่ผักของตั๋วเก่า โดนจ๊างจักไปกิ๋นตวยนี่นะ ปะโถ ถ้าเป๋นคนอื่นทั่วไปนี่มันจะจ่มจะเดือดอะนะครับเนาะ โอ้ แต่ปอมาแผวเนี่ยนี่นี่มันอย่างอั้นเฮ้ย โอ้ จ๊างมากิ๋นผักของเฮา มันเป๋นบุญของเฮาลูกนี่ อี้นะ ส่วนคนอื่นเปิ้นเลอะขี้เต๋อ มันก็บ่กิ๋น มันก็บ่ไปกิ๋น มันมากิ๋นตั๊ดของเฮาเหียก่อนเฮ้ย อี้นะ เออ อันนี้กึ๊ดเหมือนเปิ้นธรรมะนะครับ แยงผ่อไปผ่อมา โห มาใส่มาปะใส่หั้นนะ ผักโหม ผักโหมตี้จ๊างกิ๋นแล้วนั่นน่ะ อัน แล้วก็อัน เอาคายออกมาหั้นนะ โห แต่น่ะ อี้นะ จ๊างตั๋วนี้อ้อยก็บ่กิ๋นเฮ้ย อี้นะ มากิ๋นผักโหมเฮา แล้วก็มาอันคายขว้างตะเนี่ย ก็เป๋นดีเสียดายนะ นะครับเนาะ อันสุรคันธาก็มาเสียดายครับ เมื่อสุรคันธามาเสียดายอันผักโหมของตั๋วเก่าแล้วเนี่ย ก็เลยเก็บเอาอันตี้จ๊างมันอันเกี้ยวแล้วนั่นนะ นะครับเนาะ คือจ๊างเกี้ยวเนี่ยนะครับเนาะ เขี้ยวมันใหญ่อะนะ อันปากมันใหญ่ลูกนะครับ มันเกี้ยวนี่จะบ่ตันเลือกอันอย่างดีนะครับเนาะ อันตี้ลืนลงไปได้น้อยเดียวนะครับ ตี้เหลือนั่นนะนะครับเนาะ มันอันคายออกมาหมดลูก ก็มันก็หันใส่อันน่ะนะครับเนาะ ผักตี้คาย อันจ๊างคายออกมานะ ก็เป๋นดีเสียดาย ก็เลยเก็บใส่ซ้าแหละนะครับเนาะ เอาผักนั้นเก็บใส่ซ้าของตั๋วเก่า ปิ๊กมาแผวบ้านแล้ว ซ่วยน้ำเสร็จเรียบร้อยแล้ว ก็เอาผักโหมน่ะก็แก๋งกั๋นนะครับ แก๋งผักโหมกิ๋นครับ ปะโต้ กิ๋นแล้วกิ๋นเป๋นอันดีอันลำเฮ้ย ก็ผักโหมเฮาปลูกหั้นแต๊ๆ ในน่ะ แต่ก่อนอันมาหลังเฮากิ๋นมัน มันก็บ่ลำอย่างอี้นะ ไอ้นะ โอ้โห ผักโหมขี้ซากจ๊างนี่มันหยังมาลำแต๊ลำว่านี่หา ไอ้นะ ก็อันสุรคันธาครับ แม่หม้ายก็เลยกิ๋นกะเป๋นอันดีอันลำกั๋นแล้วนะครับเนาะ เอาละ หื้ออันแม่หม้ายกิ๋นก่อนดีกว่านะครับเนาะ เป๋นอันดีอันลำครับ ก็เดี๋ยวเฮาก็ปิ๊กมาฟังกั๋นต่อ ต๋อนนี้ฟังเพลงกั๋นสักเพลงก่อนดีกว่านะครับ เจิญเลยครับ เด็กเอ๋ยเจ้าเด็กน้อย ความรู้ยังด้อย เร่งหมั่นศึกษา เด็กเอ๋ยเจ้าเด็กน้อย ความรู้ยังด้อย เร่งหมั่นศึกษา ร่างกายต้องสมบูรณ์ จะได้เพิ่มพูนสติปัญญา กินนอนแล้วก็เรียน ตั้งใจพากเพียรใฝ่หาวิชา ละอ่อนสมัยนี้โดนคนใหญ่เอาเปรียบเนาะ เอาเปรียบเรื่องอะหยังกา หืม ยกตั๋วอย่างเรื่องกิ๋นข้าว ละอ่อนกิ๋นนักก็โดนคนใหญ่ว่าหื้อ กิ๋นบ่เผื่อต๊องไว้กิ๋นน้ำพ่อง กิ๋นนัก หลับดี ขี้คร้านอี้หว่า อั้นกา แล้วถ้าคนใหญ่กิ๋นลอ เปิ้นจะว่าอย่างใด หืม เปิ้นฮ้องว่าเจริญอาหาร ต๋ายบ่ปอเอะตั๋ว เออ ฮ่า ฮิ้ว เด็กเอ๋ยเจ้าเด็กน้อย เจ้ามีปมด้อยอนาถจริงนา เด็กเอ๋ยเจ้าเด็กน้อย เจ้ามีปมด้อยอนาถจริงนา สังคมไม่เท่ากัน แบ่งชนแบ่งชั้น แบ่งฝักแบ่งฝา รวยจนแตกต่างกัน แบ่งคุณแบ่งชั้น แบ่งโลกมายา ลูกคนตุ๊กกับลูกคนรวยมันแตกต่างกั๋นเนาะ มันแตกต่างกั๋นอย่างใดกา แตกต่างกะ ถ้าเปิ้นฮู้ว่าเป๋นลูกคนรวย เปิ้นจะเอามือลูบตี้หัวละอ่อน อื้อหือ น่าฮักเนาะ ใหญ่มามีแววจะได้ดิบได้ดี เป๋นใหญ่เป๋นโตเด้อ อ้าว ก็แล้วอย่างเธอล่ะ อ๋อ ลูกคนตุ๊กนะกา ถ้าคนใหญ่หันเปิ้นจะเอามือตบหัวโป๊ะ แล้วก็เอกใส่ว่า ป้อไปไหนวะ เออ ต่างกั๋นแต๊เนาะ เด็กเอ๋ยเจ้าเด็กน้อย พวกเจ้ายังด้อยต่อโลกนักหนา เด็กเอ๋ยเจ้าเด็กน้อย พวกเจ้ายังด้อยต่อโลกนักหนา หัวใจไร้มลทิน หัดโบกหัดบินบนโลกมายา ผุดผ่องไร้ย่องใย บริสุทธิ์สดใสไร้เดียงสา มีละอ่อนอยู่คนนึ่ง แม่เปิ้นฝากส่งขึ้นรถทัวร์ตี้จังหวัดเจียงใหม่ แม่ละอ่อนสั่งคนขับรถว่า อ้ายเจ้า ถ้าเถิงอยุธยาฮ้องลูกเจ้าลุกกำเน่อ ระหว่างตี้รถวิ่งไปนั้นละอ่อนก็ลุกถามว่า น้า น้า เถิงอยุธยาหรือยัง คนขับรถก็บอกว่ามันบ่เถิงเตื้อ ถ้าเถิงแล้วจะบอก ขับรถต่อไปเรื่อยๆ พอไปเถิงเกิ่งก๋างตาง ละอ่อนก็ถามแถมเมาะ น้า น้า เถิงอยุธยาหรือยัง คนขับก็ชักจะรำคาญเนาะ ก็จึงเอ็กใส่ละอ่อนไปว่า จะไปปาก ถ้าเถิงแล้วจะบอก ใค่หลับหลับไปเลย ถ้าเถิงแล้วจะบอก ฮู้ก่อ กำนี้คนขับรถก็ขับไปเรื่อยๆ จ๋นไปเถิงกรุงเทพฯ เอ้ย กึ๊ดใจ๋ได้ เป๋นว่าละอ่อนนอนหลับอยู่ในรถหั้นก๋อย ฮ่า คนขับรถก็จึงได้กลับรถทัวร์ปิ๊กมาตี้อยุธยา พอมาเถิงอยุธยาก็ฮ้องละอ่อนลุกแหละ หนู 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 ตื่น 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 เถิงอยุธยาแล้ว ละอ่อนก็ลุกขึ้นมาฟั่งเอาห่อข้าวออกมากิ๋น กิ๋นเสร็จเรียบร้อย คนขับรถก็ถามว่า อ้าว เถิงอยุธยาแล้ว จะใดว่าบ่ลงรถล่ะฮะ ละอ่อนก็ตอบไปว่า แม่บอกว่าถ้าเถิงอยุธยาแล้วหื้อเตห่อข้าวมากิ๋น แล้วหนูจะไปลงตี้ไหนล่ะ จะไปลงหมอชิตกรุงเทพฯ เออ นั่นเต๊อะ ต๊องแตกเหียเต๊อะกู เอานะครับเนาะ ฟังเพลงกั๋นไปแล้ว ปิ๊กมาอู้จ๋ากั๋นต่อครับ สาระธรรมกำเมือง ผมวิโรจน์ อินทนนท์ ก่ำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้กั๋นอยู่นะครับ FM 104.5 คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดหวายหิน อำเภอเมือง จังหวัดเจียงใหม่ครับ เป๋นแม่ข่ายถ่ายทอดเสียงนี้ไปต๋ามตังสถานีวิทยุเครือข่ายกัลยาณธรรมหลายๆ สถานีตวยกั๋นนะครับ ขอบคุณสถานีวิทยุกู้สถานีครับ ตี้ได้เอื้อเฟื้อหื้อรายก๋านสาระธรรมกำเมืองออกอากาศหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับ ปิ๊กมาอู้จ๋ากั๋นต่อครับ สุรคันธาครับ ประเดี๋ยวนี้กิ๋นผักโหมขี้ซากจ๊างครับ ลำแต๊ลำว่า แล้วกิ๋นไปก็ม่วนอกม่วนใจ๋ของตั๋วเก่าไปตวยนั้นนะครับเนาะ ขนคิงนี่ลุกเยือกๆ ลุกนะครับ กิ๋นลำครับ เอานะครับ เปิ้นว่าเหมือนกับได้คำหมื่นนะครับเนาะ ได้มาอยู่ในมือของตั๋วเก่าว่าอั้นนะ โอ้ ตั้งแต่อันกิ๋นอันผักโหมขี้ซากจ๊างเนี่ยนะครับเนาะ ไปแล้วนี่นะ อันตั๋วของสุรคันธาครับ ก็เป๋นอันมาอยู่ดีอยู่ม่วนนะครับเนาะ ม่วนอกม่วนใจ๋ อยู่ไปอยู่มา อันต๊องก็มาใหญ่ออกมาติ๊กๆ ว่ะ ยุบซอมไปต๊องของตั๋วเก่า ประเดี๋ยวนี้เฮานี่มามานเหียแล้วลูกนี่นะ ก็เลยมาฮู้ตั๋วเก่าว่า ประเดี๋ยวนี้ตั๋วเก่ามานเหียแล้วว่าอั้นนะนะครับเนาะ โห แล้วเฮาไปกิ๋นอะหยัง เฮาไปเยียะอะหยังตี้ไหนอย่างใดกั๋นนี่หาอี้นะ ละเฮาเถิงมามานอย่างอี้นี่หาอี้นะ ก็บ่เกยไปนอนตวยใผ บ่เกยอู้จ๋าใผอะหยังสักอย่างไงนะ ก็อัน อุ้มต๊องของตั๋วเก่าเนาะนะครับเนาะ ผ่อต๊องของตั๋วเก่าไป แล้วก็อันอยู่ตั๋วเก่าไป เพราะว่าตั๋วเก่าอยู่คนเดียวลูกนะครับเนาะ อยู่ไปเซาะว่าหากิ๋นของตั๋วเก่าไปอั้นนะนะครับเนาะ ทีนี้ก็อัน เอ๊ะ แต๊เนาะนะครับเนาะ เพราะว่าอันต๊องของตั๋วเก่ามานมาอยู่ติ๊กๆ นี่แล้วเนี่ยนะครับเนาะ ก็ผ่อไปผ่อมานะครับ ปอผ่อไปผ่อมาเสร็จเรียบร้อยแล้วเนี่ยนะครับเนาะ มานใหญ่มาใหญ่มา โอ้ คนข้างบ้านนะครับเนาะ อันแต่ก่อนนี่ไปมาหาสู่กั๋นอยู่ ประเดี๋ยวนี้สุรคันธาบ่ใค่ไปก๊าไปขายตี้ไหนเฮ้ยอี้นะ มันเป๋นจาใดนี่หาอี้นะ เขาก็มาผ่อมากอยกั๋นนะครับเนาะ พอมาผ่อมากอยกั๋นก็ โอ้ มานใหญ่อย่างอี้ลูกนี่ โห แล้วไปนอนตวยใผ ใผตี้ไหนมาแอ่วหามึงตี้ไหนอย่างอี้นี่หาอี้นะ โอ้ ปออย่างอี้แล้วเนี่ยนะครับเนาะ อัน เนี่ย อันสุรคันธาครับ ก็เลยบอกหื้อกับอันหมู่คนตี้มาแอ่วหา ก็ข้าก็บ่ได้ไปนอนตวยป้อจายตี้ไหนไหนนะ แล้วมันมามีลูกประเดี๋ยวนี้นะ เอ๊ะ แต่ข้ามากึ๊ดเติงใจ๋ก่อยนะ ถ้าจะเป๋นข้าไปเก็บผักโหมขี้ซากจ๊างหั้นนะอี้นะ เอามากิ๋นนะอี้นะ แต่ว่าตั้งแต่หั้นมานี่นะ ข้าก็ฮู้สึกว่า ตั๋วของข้านี่มันม่วนอกม่วนใจ๋เฮ้ยอี้นะ ต๊องก็ใหญ่มาอยู่ติ๊กๆ อะอี้นะ อันเนี้ยนะครับ มันเป๋นเรื่องเป๋นราวนะครับเนาะ โอ้โห ขี้ซากจ๊างนะ ดายก็ได้เป๋นตั๋วเป๋นตี๋นว่ะนะครับเนาะ เอามาฟังกั๋นต่อดีกว่านะครับ จะไปกึ๊ดว่ามันเป๋นแต๊บ่แต๊นะครับเนาะ เพราะว่าอันนี้มันเป๋นเรื่องเล่าในธรรมนะครับ ก็อันผ่อต๊องของตั๋วเก่ามานะครับเนาะ อ่ะ ละหื้อตั๋วของอันสุรคันธาผ่อต๊องของตั๋วเก่าอีกอันอยู่ก่อนนะครับเนาะ ทีนี้เปิ้นว่าอันพญาจ๊างนะครับ พญาจ๊างเผือกตั๋วนี้นะครับ มันมีต๊าวตังสี่ว่ะนะครับเนาะ มาปกปักฮักษาอยู่ ต๊าวตังสี่นะครับ ตี้เฮาจะขึ้นขันตั้งกั๋นนี่นะครับเนาะ เวลาจะอันทำบุญนี่นะ อันวิรุฬหก วิรุฬปักษ์นะ ทัตตรส เวสสุวรรณเนี่ยนะครับเนาะ เปิ้นว่าอันมีอยู่เตื้อนึ่ง ต๊าวตึงสี่ต๋นนี่นะ มานั่งอู้จ๋ากั๋นลูกนะฮะ เอ๊ะ แต๊เนาะ ตานะ ศีละ สัจจะ ขันตีเนี่ยนะ อันใดหาตี้มันอันดีเหลือเปิ้นว่าอั้นนะ ตาน ศีล สัจจะ ขันติ อันใดตี้มันมีอันบุญ มันมีคุณเหลือเปิ้นนี่นะ ดีเหลือเปิ้น อ้อ นี่นะ ปรากฏว่าในต๊าวตังสี่เนี่ยนะครับเนาะ อันตั๋วของท้าววิรุฬหกก็บอกว่าสัจจะนั้นดีเหลือเปิ้น ต๊าวกุเวรก็มาบอกว่าศีลนั่นนะกะดีเหลือเปิ้นเนี่ยนะ อันวิรุฬปักษ์ก็มาบอกว่าตานดีเหลือเปิ้น ส่วนว่าตั๋วของต๊าวเวสสุวรรณก็มาบอกว่าขันตีกะดีเหลือเปิ้นนะ อี้นะ เถียงกั๋นลูก เถียงกั๋นไปเถียงกั๋นมา โอ้โห พญาต๊าวตังสี่ครับ อันบ่ฮู้จะว่าจาใดกั๋นละนะครับเนาะ ทีนี้ก็อัน ปอบ่ฮู้จะว่าจาใด ก็เลยไปถามพญาจ๊างเนี่ยกะนะครับ พญาจ๊างนะ สุวรรณหัตถีนั่นนะ นะครับเนาะ ประเดี๋ยวนี้ปุ้นนะ ปิ๊กไปอยู่ในป่าหิมพานต์นะลูก อันว่าอันใดตี้มันดีเหลือเปิ้นนี่หา อี้นะ ในธรรมตึงสี่อันเนี่ย อี้นะ ตานะ ศีละ สัจจะ ขันตี อันใดดีเหลือเปิ้น อ้อ อี้นะ พญาจ๊างก็เลยแก้ปริศนา แก้ปัญหาอันเนี้ยนะ หื้อกับต๊าวตึงสี่ เปิ้นก็บอกเอาไว้ว่า ตานะปารมีนั้นอุปมาเหมือนดังไม้ไต้สองโลกโลกา อันคนและเตวดาตังหลายหื้อฮู้ตี้หันตาง จักไปสู่ปรโลกปายหน้า กันปุคคละผู้ใดบ่มีไม้ไต้ ไว้สองตางไปก่อนหน้า กันจุติต๋ายก็จักปาเอาต๋นไปเกิดในนรกแต๊ดีหลี ศีลปารมีนั้นอุปมาเหมือนดังร่มดังเงา อันไปต๋ามตั๋วเฮากู้ตี้ตางนั้นแล ก็อาจจักนำเอาต๋นตั๋วแห่งเฮาหื้อป๊นจากโอฆะสงสาร ได้เถิงนิพพานเป๋นตี้แล้ว อันบ่ฮู้เฒ่าแก่ต๋าย สัจจะปารมีนั้นอุปมาไว้เหมือนดังไม้เต๊า เป๋นตี้เปิ้งแก่คนตังหลาย อันเตียวตางนั้นแล ขันติปารมีนั้นอุปมาเหมือนดังสะเปาเล่มใหญ่ อันอาจนำเอาครัวก๊า คือว่าครัวตานตังมวลอันมีปายในนั้นแล เปื้อผ่าฟองน้ำมหาสมุทรสาครไปสู่กำนาหื้อรอดจอดเถิงหั้นแล อันนี้อันพญาจ๊างนะ พญาจ๊าง โห ลวกเหลียวต๊าวตังสี่ก่อนเฮ้ย ก็มาบอกหื้อกับอันต๊าวตังสี่ก็ว่า บ่ว่าจะเป๋นตาน ศีล สัจจะ ขันตินั่นนะ ตานนั้นเหมือนกับไม้ เหมือนกับไฟ ขี้ไต้ตี้เฮาเอาไว้ส่องตางนี่นะ อี้นะ คนเฮานี่ถ้าไปตางเนี่ย ถ้าไปหนตาง ถ้าบ่มีอันขี้ไต้เอาไปส่องตางเหียก่อน ถ้าเป๋นอันประเดี๋ยวก็จะเป๋นไฟฉายอะนะครับเนาะ ถ้าบ่มีโกมบ็อกของคนแต่ก่อนนี่นะครับ เอามาส่องนำตางนี่นะ มันก็จะไปผิดไปถูก ย่ำใส่น้ำอะหยังตังหลายกะอี้นะ อันตานนี่ก็เหมือนเดียวกั๋นนั่นนะ อี้นะ เฮาจะไปสู่ปรโลกปายหน้า จะขึ้นไปสู่ในตางตี้ดีได้นะ เฮาจะต้องหื้อตาน ว่าอั้นนะ ส่วนว่าศีลนั้นเหมือนกับเงาของเฮาเนี่ย เฮาเยียะดีมันก็ตวยตั๋วของเฮาไปเนี่ย อี้นะ เพราะอั้นฮักษาศีล ศีลเหมือนกับเงาเน่อ อี้นะ ส่วนว่าสัจจะนั้นเหมือนกับไม้เต๊า คนเฒ่าคนแก่ไปตี้ไหนได้ซวกไม้เต๊าไปเนี่ยนะ เหมือนกับสัจจะนั่นนะ อี้นะ ฮักษากั๋นเอาไว้เต๊อะ ส่วนว่าขันติ ขันตินั้นเหมือนกับสะเปาเล่มใหญ่ตี้จะปาเฮาข้ามน้ำใหญ่ไปสู่ฝั่งกำหน้าได้ ปอพญาจ๊างอู้เถิงเรื่องของธรรมตึงสี่อันนี้แล้ว พญาจ๊างก็มาบอกกะว่า ในธรรมตึงสี่นี้นะ อันตี้ดีเหลือเปิ้นตี้สุดก็คือขันติ ขันตินั่นนะเป๋นส่วนตี้ดีตี้สุดละ อี้นะ เพราะว่าอะหยัง เพราะว่าคนเฮาจะได้ดิบได้ดี จะเป๋นอะหยังตังหลาย คนนั้นจะต้องมีใจ๋ตี้อดทน ว่าอั้นนะ ความอดทนอดกลั้นเยียะหื้อเฮาได้เข้าไปสู่ในตางตี้ดีได้ เพราะจะอั้นสี่อย่างนี้ขันติดีเหลือเปิ้นเน่อ อี้นะ ปะโต้ พญาจ๊าง เออ บ่ใจ้พญาจ๊าง อันพญาต๊าวตึงสี่นะครับเนาะ ต๊าวตึงสี่ได้ยินอย่างอั้นแล้วก็ม่วนอกม่วนใจ๋กั๋นนะครับ อันตี้ผิดเถียงกั๋นหายแซบละนะครับ บ่เถียงกั๋นละนะครับเนาะ ก็อันเอาข้าวตอกดอกไม้ผุยผายหื้อกับพญาจ๊างลูกนะครับเนาะ พญาจ๊างก็อยู่ในป่าหิมพานต์หั้นไปนะครับเนาะ ส่วนตั๋วของอันสุรคันธากะนะครับเนาะ อยู่ตี้เมืองสาวัตถีนั่นนะนะครับเนาะ ไป บ่าเดี่ยวนี้มานอึ้งเยิ่งอึ้งเยิ่งละนะครับเนาะ ผดมาได้แผว 10 เดือนก่ะ ปอผดมาแผว 10 เดือนก็เกิดลูกออกมาแล้วนะครับ โห ลูก ซ้ำได้ลูกออกมาเป๋นลูกแม่ญิงนะครับเนาะ โอ้โห ผ่อตางใดก็เป๋นอันเหมาะอันงามแต๊เน่อเฮ้ย แต่ เอ๊ะ แต่เนาะ ลูกเฮานี่นะ อยู่กั๋นมาอย่างอี้แล้วเนี่ยนะ เฮาบ่เกยมีผัว มีผัว อันห่างกั๋นไปแล้ว ฮ้างกั๋นไปแล้ว แล้วบ่าเดี่ยวนี้เนี่ยนะ ซ้ำมาได้ลูกเนี่ย คนตังหลายก็จะมาว่าหื้อเฮากั๋นนี่ไหนะ ก็จะใดอะนะครับเนาะ ได้ลูกมาแล้วลูก แต่จะใดก็แล้วแต่เต๊อะ มันจะเป๋นลูกใผจะใด อย่างใดก็แล้วแต่เต๊อะอี้นะ เฮาก็ตึงจะเลี้ยง จะเลี้ยงตั๋วของอีหล้าไว้เนี่ยอี้นะ เอ๊ะ แต่เนาะ แล้วจะใส่จื้อลูกของเฮาว่าจะใดดีนี่หาอี้นะ กึ๊ดใจ๋อยู่นะครับ ว่าจะใส่จื้อลูกของตั๋วเก่าว่าจะใด ปอกึ๊ดใจ๋อย่างอั้นเนี่ยนะครับเนาะ ยังบ่ตันได้ว่าจะใดเตื้อ แม่อุ๊ยนะ เปิ้นอยู่กั๋นอัน อยู่บ้านใก้บ้านฮิมกั๋น ฮู้ข่าวว่าอันอีหล้าเนี่ยมันเกิดลูกละ เพราะอะหยังนะครับเนาะ เตียวก๋ายไปก๋ายมาได้ยินเสียงหาอ่อนดูนะครับ เสียงหาอ่อนไห้ เสียงหาอ่อนฮ้องแหละนะครับเนาะ โอ้ มันเกิดลูกแล้วนี่ แว่ไปกอยลูก ปอแว่ไปกอยอันอีหล้าอันสุรคันธาก็เลยมาอันถามก่ะ อุ๊ย ข้าเจ้าจะตั้งจื้อหื้อลูกว่าจะใดดีนี่หาอี้นะ โอ้ แล้วมันเกิดวันหยังอ่ะอี้นะ มันเกิดวันอังคารก่ะอี้นะ โอ้ เกิดวันอังคาร จักใส่จื้อศรีนงคาร ก็ยินกึ๊ดยาก ก็จึงออกปากว่าสันใดจา ตี้นั้นย่าเฒ่าผู้มีผญาจึงเจียรจาต่อถ้อยกับนางนาฏน้อยสุรคันธา ว่าข้าหากพิจารณาดูถ้วนทีควรใส่จื้อว่านางดีเกษณา นะ เพราะว่ามีคันธาหอมบ่เศร้างามแต๊เล่าเปียบเตวา ก็เลยบอกว่าอันใส่จื้อหื้อว่าเกษณาเต๊อะอี้นะ อันเนี้ยเพราะว่าอัน เอาเนาะ อันตั๋วก็หอมเฮ้ยอี้นะ อันนี้เฮาใส่จื้อเกษณาดีกว่า กฤษณา เกษณานะครับเนาะ ถ้าอย่างกำกำนั้นน่ะนะครับเนาะ อันหอมกฤษณานะครับเนาะ ตี้มันหอมนั่นน่ะนะครับเนาะ ทีนี้ก็อันเลยเอามาใส่เป๋นจื้อคน บ่ฮ้องว่ากฤษณาสักกำ ฮ้องว่าเกษณานะครับ เกษณา เกษณานั่นน่ะนะครับเนาะ ปะโถนะครับ อันใดล่ะนะครับเนาะ เกษณาครับ ประเดี๋ยวนี้อยู่กับแม่ของตั๋วเก่า แม่มีลูกอยู่คนเดียวเต๊อะนะครับเนาะ ก็ออมเปาะออมป๋อยกับผ่อกอยลูกของตั๋วเก่านะครับเนาะ เลี้ยงมาจ๋นว่าอายุได้ 7 ขวบครับ ปออายุได้ 7 ขวบนี่นะ โอ้ ก็เป๋นหาอ่อน หน้ามื่น หน้าหม้อ ปากหม้อ คอมื่นนะครับเนาะ แล้วก็อันเป๋นหาอ่อนตี้ดีเหย จ้วยแม่เยียะก๋านว่าอั้นนะ 7 ขวบบ่ดายยังจ้วยแม่เยียะก๋านนั่นนะ ถ้าเวลาแม่มาเอาครัวเอาของอะหยังตังหลายมาแล้วเนี่ยนะครับ ก็เอาของนั้นน่ะไปขายว่าอั้นนะ อี่แม่ปลูกผักก็เอาผักไปขายว่าอั้นนะ เอ๊ะ ขนาด 7 ขวบบ่ดายนี่ใจ๊ก๋านใจ๊งานได้ละขนาดนี้นะครับเนาะ อันนี้ก็จ้วยแม่ของตั๋วเก่ากู้สิ่งกู้อย่างนะครับเนาะ บ่จ่มบ่เดือดบ่อะหยังสักอย่างอะ ซักผ้าหื้อแม่ก็มีอยู่ตี้เนี้ยนะครับเนาะ อันนี้เกษณาครับ จ้วยแม่ของตั๋วเก่าไปอยู่ตี้บ้านหั้นแล้วนะครับเนาะ ใหญ่ละนะครับ ประเด็นนี้ 7 ขวบแล้วนะครับนะ ประเด็นนี้นะ อ่ะ เวลาหมดเสี้ยงไปเหียแล้วนะครับ วันนี้ผมวิโรจน์ อินทนนท์ ขอล่ำลาเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงแต่อี้ก่อนนะครับ โจคดีมีชัยเป๋นของเจ้าปี้นายน้องเฮาจุผู้นายคนครับ สวัสดีครับ